君吴淑秀，好男爱山丘，临行可行酒。跨月再见愁。哈哈哈哈哈哈！好诗，好诗，真乃好诗也！哈哈哈哈哈！ 谁在笑？喂，是谁在为我的好诗而笑哦？啊，是你，是你，你，原来是你们啊！山在笑，水在笑，笑也相配，醉中笑，笑中醉，天地同醉。笑含悲，悲含恨，人生百味。山有声，山落地，地在见山美啊。他考场不考怎样问？会经越多越高才，我莫不惊了问玉桥，功名无缘难言回，苦中苦中乐，去图考一醉回把千愁解，谁又知用在心来还是一把无聊来又重来，又重来，今日不问明日事。姊妹成家有爱情最康为呀。醒一醒，快醒一醒啊！今日爹爹又发病重，你快随我回去吧。 那就来。 哎呀，天哪！你怎么偏偏又在这个时候喝醉了啊？ 谁在哭？是谁在哭啊？ 啊，官人，官人。 哎呀呀呀呀！我好好的，你哭有何来呢？ 你还好意思问我哭有何来？你看，你看，你自己来看看。我哭你馋，哭你懒，哭你不争气，哭你不长进，哭你不像个男子汉。 哎，不像男人话太重，男儿在归得去中。你看我为妻当杀手一种，问娘子心痛不心痛？ 啊，真的冻成这般模样了。哎呀，待为妻替你搓一搓，暖一暖。 哎呀，不好！娘子，你这两个耳朵又红又肿，哎呀呀呀呀，也冻坏了。来来来，待我替你搓一搓，揉一揉啊。 你这冤家。他为他暖融融，手心儿搓，他为他亲热热，耳尖儿红。纵然在积雪在冰霜风里，霜风里。真情可嘉两心融。哦，真情虽好，可这种日子已经要过到头了，你知不知道？你满山砍樵胆空空，你争才恃酒醉汹汹，上次退堂把我用，你不怕动我鸳鸯，但顾动我。 哎，难顾动也顾动，顾动只须酒两盅。 我都快揭不开了，你还提酒？ 不提，不提。要顾动一茶代酒两三盅，与娘子同，娘子从，夫妻里暖融融，每日里青山远走图画空，流水看到金秋松，同品质但是秋水。你怎么把皇兄送你的治伤用的虎骨酒也偷出来喝了呢？ 对，因为我这里有伤，伤得好重，好生哦。 你只知道你这里有伤，你可有没有想过为妻我这里也有伤啊？ 哦，这我倒是从来没有想过。 因为你从来不想，我爹才快被你活活气死了。 死？你说我会死？哎，死不了，死不了，死不了。 天哪，这酒鬼真的无药可救了。 卖身兄弟。 秀才哥哥。 卖身兄弟。 哎，秀才哥哥在那边呢。 哎，你又没大没小，没规没矩了，叫什么秀才哥哥？ 人家从小教惯了的嘛。 好，好，好，走吧，走吧，走吧。 啊，皇兄。 我们山下找不到贤弟，正想上山来找，怎么贤弟他又喝醉了？那他替你爹请的郎中，他去请了没有？ 看他这副模样，我对他能有指望？ 嫂嫂，你不要急。 依我看，天色不早了，你还是回家先照看你爹，这郎中由我与水妹去请。 哎呦，烦劳你们了。 都是乡里乡亲的，还客气什么？那我们走了啊。水妹，快走。 哎。 好酒。拿酒来，拿酒来，拿酒来。都吃饱了，还喝得下米汤？ 那我去见爷。 呀呀呀，爷对你爹已经是没有用了，爹现在需要听你的回话，回话。 哦，爹。 你说，爹要你办的这件事，你到底办不办？ 爹。 你要是不办，你就不是我的女儿，你也不用再叫我爹。 爹，你不要逼我啊，爹，你不要逼我。 是我逼你，是我在逼你。不，老天爷，老天爷可以作证，是那个朱买臣，他在逼我，也在逼你呀。 爹，买臣是不争气，可他也是怀才不遇，心中苦闷，才借酒浇愁。爹，你就再饶了他一回吧。啊，爹。 借酒浇愁，你这些宠他、惯他、也害他的屁话，我早就听够了。告诉你，这一次你不赶他走，我赶他走。 爹，爹，爹，爹。哦，爹啊。曾夸他岂不才，才高八斗。曾盼他专是非，大鹏金偶。曾望他能做官之主考，曾为他自保留，倾我所有。谁料他叫人命来成聘，把全不回头。华年酒中留，10年叫得知小母，10年叫把家富有，叫得满门愁更愁，叫得为父临去黄泉死不甘休。 爹爹。 儿啊儿，你若不与他两分手，他会你也会，今生今世难出头。你若不与他两分手，他小不走，我老的走，我情愿屈身也死在黄泉。 爹，女儿依从爹爹，答应爹爹就是。 真的答应了？ 真的答应了。 真的依从了？ 真的依从了。 等他他醒来，立即办了。 等他醒来，一定把这件事办了。 这是你娘的陪嫁衣物，你要是真能言而有信，就在他面前发誓。 娘，女儿方才所言，一定言必有因，因必有果，若有反悔，无奈何的。 我的儿啊，儿啊，为父逼你这样做，也是万不得已呀。 你一定要保重啊，你一定要保重啊，爹。 这中还有几样东西，为父要做个交代。 不，等身体好了再说吧，爹。 再不说，只怕要晚了。喏喏喏，这副鸳鸯玉镯，是为父当年送给你娘的聘礼，如今给你做个纪念。还有这20两银子，这是为父留给你的最后一笔活命钱。 哦，爹。 还有这封爹亲笔写下的遗书。 遗书。 这遗书你要仔细收藏，倘若将来朱买臣还有浪子回头之日，你要将遗书交与他，亲自启封，亲自拆开。倘若无有这一天，那你就让遗书长埋盒中，永不启封。 爹，这是为什么？这是为什么啊，爹？ 因为这以后的事，爹已经无能为力，爹只怕要顾不上你了。 爹，爹，你醒一醒啊，你醒一醒啊！官人，你醒一醒啊，爹怕是真的不行了。 那就来。 朱买臣！哦，爹，你等一等，我去请郎中，你一定要等一等。老夫临终言啊，生死千百回，再无奈，穷无奈。女儿家不明再无奈，无奈六字是无奈呀，谢诺言，谢诺言啊，药方只有两分开。两分开。 娘子。娘子，娘子。娘子，这是怎么一回事？这究竟是怎么一回事啊？唉，都怪我不听你的话，我怎么又得罪了你？可我绝不是有意欺他老人家的。娘子，你说是不是？你说是不是啊？娘子，你怎么一句话都不说？哎呀，你怎么连一句话都不讲呢？啊，对，对，娘子，你要骂，你就狠狠地骂我；你要打，你就重重地打我吧。 朱买臣，朱秀才，去文房四宝过来。 这，哦，娘子，都这般时候了，你要这文房四宝作何用途？ 要你与我写。 写？写什么？ 写休书。 休书？什么休书啊？ 你我从此分手的休书。 从此分手的休，哎呀呀呀呀，娘子，莫非你过于悲伤，犯了糊涂？ 十年糊涂，今方清楚。 那娘子，你定是在吓唬买臣，开个玩笑，开个玩笑。 你小畜生能开玩笑？ 可你当初是不厌贫穷，看重文才。 当初怪我瞎了双妻，毕竟恩爱呀。 那是因我一半醒一半梦，谁会这个恩爱不知无悔，谁会有此今朝万般无奈？你就与我死！ 见娘子怎有绝情休说他，惊得我五雷轰顶魂出窍。娘子啊，你手中羊毫是钢刀，这落笔分量，可知晓？今日羊毫是钢刀，落笔分量，岂不笑？岂不笑？倒被看他羞在肩，刀刃在我心上绞。 娘子，那你把刀收藏起来，不好吗？ 娘子，今后我亡羊补牢再做人，坐镇门庭怎来装？求娘子看在夫妻十年情，再饶为夫这一桩。 娘子。 他含情深深来求饶，我受伤寸寸痛似刀。 娘子，娘子。 不，风吹许诺千百次，人生一世有多少？明朝复明啊朝。紫买臣，你是要将功补过？ 哦，将功补过。 你是要重振门庭？ 哎，重振门庭。 你，紫买臣啊，紫买臣，你这样的话，我听得耳朵也要长茧了。并非玉仙看你轻，你是点是亮称一称，临别对玉送凄凉，对镜灵骨有几斤，大话空话难自救。我看你像秃子修磨照烂根。 娘子，你言重了。 总为你十年以后最难尽，今日就要触你呀心，像美马上去操了背，你娶妻十年靠妻身，争不利，谁不应？家不养，孝不尽，儿女情深是不好，有匹夫子是非呀身。 你， 你今生出世能翻身，日落东山又西沉。你又遭重振旧门庭，双目落水两头沉。你烂根枯草犯了情，我只有猜心有离恨。你管你心窍能做官，我背着你在上我关，刘木官掉在河里谁看管？丢在房上谁不管的大摇大摆做官人，到底女子上朝廷。娘门子穿鞋你戴帽，娘坐轿三牲跪烧身，娘王母娘娘送饭到，娘东海龙王领点灯，千条婢女一条礼，今生把情付你分。我写了游房下半生，不修一世穷到根，宽窗宽鞋宽头你，你就像泼在你的水盆啊。